ากาศดีเลยทุกคน ทางเข้าบ้านเป็นจั่งซี้ซื่อ ฝนหากะตกแล้ว หากะตกแล้ว ตกโคตรแฮง อากาศโคตรดีนะ โอ้ ทางเข้าอาจจะยากหน่อยนึง แต่มันบ่ได้เข้าไกลนะทุกคน ขี่มาน้อยเดียวหนึ่งก็ฮอดละ เป็นสตูที่เฮาอยู่กับไอ้เหี่ยวแล้วก็ไอ้นี่ ไอ้แจ็คเนาะ เฮาหากะตื่น เฮาก็หิวข้าว ก็เลยออกมาซื้อข้าว ร้านของกินก็อยู่ทางหน้านี่ทุกคน บ่ได้ไกล ขี่รถออกมาแป๊บเดียวก็ได้ โอ้ย แต่ว่าบางแดงนี่เฮาออกไปซื้อแผ่นหยังวะ ออกไปซอกซื้อแผ่นที่มันปกกระเบื้องอะนะ แต่มันบ่มี แต่ว่ามื้ออื่นเฮาสิไปซอกซื้อใหม่ มื้อนี้เฮาหยุดก่อนเลย แต่ว่าเฮากายเฮือนมาแล้วเนี่ย เฮาสิพาขี่เบิ่งทุ่งนาเนาะ ว่าเขาเจ้าเฮ็ดนาแล้วบ่ คนแถวนี้ก็อาจจะงงเนาะว่าเฮาเฮ็ดหยังเนาะ จับกล้องเว้าคนเดียวสินะ บ่คืออยู่ปากเซเด้ อยู่ปากเซยูทูบเบอร์มันหลาย แต่อยู่เวียงมันบ่ค่อยมีเลย เขาก็งงแหละ หมอนี่จับโทรศัพท์เว้าผู้เดียวสินะทุกคน โอ้ บ่หันได้เห็นนี่ แต่ว่าอยู่ข้างหน้าก็ยังเห็นนานะ เดี๋ยวสิพาทุกคนขี่ไปเบิ่งเองเนาะ ดินยังว่างหลายเลย แต่มันก็อยู่ในเมืองเลยแหละ แต่มันก็บ่ได้ไกลหลาย มันอยู่บ่อนขึ้นทางด่วนเลยนะ แถวเฮาอยู่นี่ เพิ่นไถนาแล้วอยู่นี่ บ่อนถ่ายเอ็มวี ซ้ำสิถ่าย โอ้ เขาสิมาถ่ายเอ็มวีนี่เหรอทุกคน วิวงามเลยนี่นี่ อันนี้ไอ้เหี่ยวกับไอ้แจ็คก็ออกไปม้างตู้เนาะ โอ้ย ไปทางไหนเนาะบัดนี้ ไอ้เหี่ยวกับไอ้แจ็คออกไปม้างตู้ อยู่เฮือนไอ้โจ แล้วเขาได้โอกาสเขาก็เลยออกมาถ่ายคลิปเนาะ โอ้ อันนี้มันหนองน้ำอย่างวะ มีปลาบ่วะ ตอนที่ขี่ต่อไปเรื่อยๆ โอ้ นี่เพิ่นเฮ็ดนาเลย เฮ็ดนาแล้วบ่ มันเป็นหญ้าวะ แล้วเพิ่นหว่านกล้าบ่ น่าจะเป็นหญ้าเนาะ แต่ว่างาม นี่เห็นบ่ โอ้ บ่อนนี่ทุกคน เซเบิ่ง อยู่หลังเฮือนเลยนี่ ขี่รถมาเดียวๆนะ อยู่ในเวียงเลยจริงๆนี่ แต่ก็ยังมีทุ่งนาเนาะ มีทุ่งนา มีหนองปลา มีต้นไม้หยังหลายอยู่ทุกคน บ่อนนี้เหมาะเจาะเลยนี่บ่อนนี้ แต่บ่อนนั้นถ่ายเอ็มวีคักอยู่ ฟากเขาขี่กายมา เอา ก็สิพาทุกคนขี่ไปต่อเรื่อยๆเนาะ ขี่ไปเบิ่งเนาะ ไปเบิ่งว่าบ่อนเฮาอยู่มันเป็นจั่งใดแน่ แถวเฮาอยู่ มันก็เป็นตาอยู่อยู่ทุกคน มันก็มีทุ่งนา มีหยัง มันบ่ได้แออัดอิหยังหลาย ไป สิพาทุกคนขี่ไปต่อเนาะ จัดจั่งใดเนาะบัดนี้ โอเค ไปต่อ นี่เพิ่นก็จะมีตูบมีหยังแน่เนาะ เพื่อไว้ยามเฮ็ดนาเด้ ยามเฮ็ดนาเพิ่นก็จะมานั่งตูบหยังได้ อันนี้เพิ่นเฮ็ดแล้วล่ะตินี่ หรือว่ายังวะ เฮาก็เบิ่งบ่เป็นเนาะ เฮาบ่เคยดำนาจักเทื่อนะ เฮาเคยแต่เกี่ยวข้าว เกี่ยวข้าวแล้วก็ปั่นข้าวเนาะ เคยไปเกี่ยวข้าวแล้วก็ปั่นข้าว แต่ว่าดำนานี่กับไถนาเฮาบ่เคยจักเทื่อ ก็อยากลองอยู่ แต่บ่มีนาให้เฮ็ดเนาะ ว่าสิไปขอเฮ็ดของเพิ่นอยู่ โอ้ อันนี้ไปทางใดวะ มันสอดกันได้เนาะทุกคน มันสอดกับทางนั้นได้ บ่ได้ติ แต่ว่าเราต้องไปอีกทางหนึ่งบ่วะ เอาไปต่อเบิ่ง ว่ามันสิสอดใส่เนาะ เอาปล่อยเพลงใหม่แล้วทุกคน อย่าลืมกลับเข้าไปฟังกันเด้อ ชื่อเพลงว่าเข้ามาแทนเนาะทุกคน โอ้ เด็กตอนนี้เพิ่นเฮ็ดนาละ อากาศดีเลย ยามฝนนี่ ฝนตกแล้วปุ๊บ ฟ้าเปิด อากาศก็ดีเลย มันบ่ฮ้อน มันก็บ่หนาว ไปดูทางนี้มันออกได้บ่ เอาสิลองซื้อไปเบิ่ง นี่เนาะทุกคน เฮาก็ขี่ไปสำรวจแล้วเนาะ มันสอดกันได้ แต่ว่าเฮาบ่ไปเนาะ มันจะอ้อมไกล เฮาก็เลยหยุดถ่ายแถวนี้ก่อนเนาะ เพราะว่ามันวิวดี เฮามักวิวสิเด้ มีทุ่งนา มีแบบทุ่งนา มีหนองปลา มีต้นไม้ เฮามัก โคตรมักนี่สิ แต่ว่าคันอยู่ในเมืองมันก็จะบ่ค่อยได้เห็นปานใด คันอยู่ในเมืองก็ แต่คันแบบเฮาออกมานอกหน่อยนึงมันก็จะเห็นเนาะ ที่จริงคลิปนี้มันก็บ่มีหยังหลายดอก เฮาอยากพาทุกคนมาเลาะเบิ่งอันน่ะ เขตอ้อมๆ บ้านที่เฮาอยู่หั้นนะ ว่ามันเป็นจั่งใดซี้ มันก็แบบ มันก็ดีเนาะ แล้วมีทุ่งนา มีหยัง โอ้ บ่อนนี้สามารถถ่าย MV ได้ด้วยนี่ เดี๋ยวเทื่อเพลงใหม่เฮาสิมาถ่ายอยู่นี่ทุกคน วิวดีเลยนะอยู่นี่ โอ้ บ่โฟกัส วิวดีเลยนะ วิวทุ่งนา แต่คันเพิ่นเฮ็ด นี่ เพิ่นน่าจะเฮ็ดแล้วนะนี่ ยามเพิ่นเฮ็ดนานี่โคตรแบบ โคตรงามนะ เป็นยามฝนอีกสินะ ต้นไม้ต้นหยังมันก็สิเขียวงาม เดี๋ยวเฮาก็สิกลับก่อนทุกคน เฮาสิกลับไปกินข้าวก่อน เฮาก็ตื่นมายังบ่ได้กินหยังเนาะ เฮาก็ไปเลาะซื้ออะลูซิง แต่มันบ่มี เฮาสิมาซื้อมาใส่หลังคาเฮือนเฮาแหละ เพราะว่ามันยังบ่ทันแล้วเนาะ ยังอีกหลายเติบอยู่ เพราะเฮาหากะก่อแล้วก็ใส่หลังคา แต่ว่าบ่ทันได้ใส่อันที่มันอยู่จอบนะ ยังใส่บ่ทันแล้ว แล้วก็ยังเทพื้น ยังแล่นไฟ ยังปูกะโหลอีกเนาะ ยังหลายอันหลายแนว บ่ฮู้ว่าสิแล้วบ่เนาะ อ้ายโทก็สิลงไปอยู่ปากเซนะ จักสิอยู่ น่าจะกลับไปกลับมาเนี่ยเฮานะ แต่ก็บ่ฮู้ว่าเฮือนสิแล้วตอนใดเนาะ ตะกี้ก็อยากมาอยู่ละ เพราะว่าเสียเงินหลาย ตะกี้ก็เสียเงินค่าเช่าห้องแถวเสียหลาย แต่ว่าคันนี้เนี่ยมันแล้วเลยนี่ มันก็ต้องใช้งบประมาณหลาย ก็ได้คอยเฮ็ดไปเรื่อยๆ มีเงินเฮาก็จะเฮ็ดใส่สินะ แต่มันก็โดนเนาะ เพื่อสิได้อยู่ บ่ได้อยู่จักเทื่อ ก็อาศัยนอนกับไอ้แจ็คก่อนช่วงนี้ ก็นอนนำลาวโดนเลยแหละ ตั้งแต่เริ่มเฮ็ดพู้นแหละเฮาอะ ก็มีแต่เฮาเฮ็ดเฮือนหยังแล้วพู้นแหละ เจเจก็สิย้ายเข้ามา เพราะว่าเฮาเฮ็ดสองห้องนอนเด้ มีห้องนอนเฮา ห้องนอนเจเจ แล้วก็มีห้องน้ำห้องหนึ่ง ก็ยังอีกหลายอยู่ มื้อนี้ก็ว่าสิออกไปซื้อนะมาเฮ็ดแหละ แต่มันบ่ทันเนาะ ฝนมันตกแน่ แล้วอีหยังมันก็แพงหลาย เพราะว่าช่องเฮาก็ยังบ่ทันผ่านเด้ทุกคน ฝากทุกคนไปติดตามช่องมันผ่านให้มันมีรายได้เด้ทุกคน เดี๋ยวสิกลับไป อย่าลืมเข้าไปฟังเพลงเด้อ เพลงปล่อยใหม่และเพลงชื่อว่าเข้ามาแทน KNIP feat กับแบงค์ JM เนาะ เพลงหากะปล่อยเนาะ อย่าลืมเข้าไปฟังหลายๆ แล้วก็อย่าลืมกดไลค์กดแชร์คลิปนี้หน่อยเด้อ อย่าลืมกดติดตามให้มันฮอด 1,000 ติดตามหน่อยทุกคน ยังบ่ฮอดแบบ เฮาก็ปล่อยหลายคลิปแล้วมันยังบ่ขึ้นหลายฮะ ก็อยากให้มันฮอดไวๆแหละ เพื่อสิได้แบบสร้างรายได้ สิมีเงินไวๆนะทุกคน แล้วที่ถ่ายไปเรื่อยๆ แต่ถ่ายเป็นส่วนหลายอยู่เวียงมันบ่ค่อยมีหยังให้ถ่ายเนาะ ส่วนหลายเฮามีแต่ถ่ายตัวเอง แล้วเฮาก็เว้าไปนี่แหละ แล้วมันก็มีทุ่งนอกทุ่งนาหน่อย แต่มันก็น้อย เป็นส่วนน้อยทุ่งนอกทุ่งนา เอาก็สิกลับก่อนทุกคน เฮาก็มาฮอดแล้วเนาะ อันนี้ก็จะแม่นห้องที่เฮาเฮ็ดเนาะ แต่ว่าหลังคาก็ยังเฮ็ดบ่ทันแล้วเนาะ หาก็ได้เท่านี้ นี่แหละ อันน่ะ เฮาก็น่าจะอยู่ฟากนี้ แต่เจก็น่าจะอยู่ฟากนี้เนาะ เฮาก็ยังบ่ฮู้ว่าสิอยู่ฟากใดเนาะ แต่ก็เฮ็ดแต่ดนเลยอะ ยังหาก็ได้ส่ำนี้ เพราะว่างบประมาณยังบ่พอเนาะ ก็ได้คอยเฮ็ดไป เดี๋ยวเฮาสิพาไปเบิ่งสตูเนาะ ว่ามีหยังแหน่ นี่เนาะ อันนี้ก็จะเป็นประตูเข้าสตูนะ เฮาสแกนลายนิ้วมือเข้า โอ้ นี่แหละเป็นบ่อนที่ไอ้เหี่ยวเฮ็ดเพลง ว้าว เฮ็ดอยู่นี่ก็หลายเพลงแล้วเด้เนี่ย อันนี้ก็จะเป็นบ่อนเฮ็ดเวียกของไอ้เหี่ยวเนาะ มันจะมีแก้วน้ำ บ่ฮู้แก้วน้ำหยังเนาะ ก็จะมีคอม มีโต๊ะ มีหยังเนาะ มีไมค์พร้อม ไมค์ไอโซ มีอุปกรณ์เฮ็ดหลายอันหลายแนวเนาะ เอ้ยเนาะ มันก็บ่มีหยังหลายเนาะ เฮาก็อยู่แบบซี้แหละทุกคน ก็อย่าลืมไปฝากติดตามผลงานของเฮาเนี่ย เฮาก็ปล่อยเพลงใหม่แล้วเนาะ อยู่ในช่อง KNIP เดี๋ยวเฮาสิเปิดให้ฟัง KNIP หากะปล่อยมื้อนี้ทุกคน เอ้ยเด้ 2 ชั่วโมงที่แล้วเด้ ให้เบิ่ง เอาเปิดเลยจ้ะ จักวิวแล้ววะ นี่ อ้ น่าจะบ่ติดลิขสิทธิ์เนาะ คันติดลิขสิทธิ์นี่ก็น่าจะบ่ติดแดงอะ โอ้ ไผคือหล่อแท้วะ เด้อทุกคน อยู่ช่องเคน ไอพี Official เด้อ ปล่อยเพลงใหม่แล้ว ชื่อเพลงว่า ให้เขามาแทน ไอ้เพิ่งอาคอยรับบทเป็นพระเอกเอ็มวีของเราหน่อย แล้วก็มีไม้เป็นนางเอก โอ้ ว้าว เอาเนาะทุกคน คลิปเฮาก็สิจบเพียงเท่านี้เนาะ บ่มีหยังหลาย เดี๋ยวมีหยังคืบหน้านะ เฮาสิถ่ายให้ทุกคนเบิ่งเนาะ อย่าลืมไปกดติดตามให้มันฮอด 1,000 ผู้ติดตามให้ทุกคน ใกล้สิฮอดละ ซอยกันแหน่ อย่าลืมกดไลค์กดแชร์เด้อ ไปก่อน บ๊ายบาย